語字真趣味，鄉親啊，輕分台語按呢寫，輕分。華語的計較，也就是正𠢕比較，正𠢕算，驚家己食虧，台語就是輕分。兄弟姊妹為著分爸母的財產，輕分拍布無，到尾啊，攏毋捌咧往來。阿公定定共阮講，毋通傷𠢕輕分，輕到尾啊，會共福氣攏輕輕掉。就是教阮這陣時勢，愛大肚有腹腸，莫佮人傷計較。輕分的輕，輕錢籌錢，輕錢予囡仔注冊，輕菜尾把剩下的菜都吃掉。阿嬤扣笑，定定咧輕菜尾，共物件輕輕咧，都是整理清理東西。另外，華語的貧困貧乏，台語嘛是用這字，文音講窮，白話講窮，窮貧窮。像這个結婚的宣誓詞，毋是攏講，無論生老病死、貧窮疾病，我攏會對你不離不棄，互相扶持。阿公落地仔空空，袂當阻礙咱的將來，但是頭殼底空空，咱就會永遠貧窮。啊若窮，家和萬事興，家亂萬事窮。今仔日的台語字輕分實在真趣味。